ޕާޓީ އެތެރޭގަ ކަންތައްތައް ކުރިއަށް ގެންދަން ވާނީ ޕާޓީގެ ގަވާއިދާ އެއްގޮތަށް. ޕްރައިމަރީއެއް ބާއްވަން ގަވާއިދު އޮތްކަމަށް ވަންޏާ އެކަން ކުރަން ވާނެ ގޮތަށް. ޑިމޮކްރެޓިކް އެންމެ ރަނގަޅު ގޮތަކީ ވެސް ޕްރައިމަރީއެއް ބާއްވައި ކުރިއަށް ގެންދިއުން. ދެން އަންނަ 2023ގަ އަޅުގަނޑު ކުރިމަތިލާނެތޯ ނޫންތޯ ތި ކުރެއްވި ސުވާލުގަ. އެންމެ މުހިއްމީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އެމްޑީޕީއަށް ވެރިކަން ލިބުން. އެއީ މުޅި ރާއްޖެއަށް ވެސް އޮތް އެންމެ ފައިދާ ހުރި ގޮތް. މިހާރު ފެށިފަ ހުރި، އަދި އޭގެ އިތުރުން މިހާރު ފެށިފަ ހުރި މަޝްރޫއުތައް ކޮންޓިނިއު ވާން އެބަޖެހޭ. އެނގޭ އެއްކަމަކީ، އެއްވެސް ޕާޓީއަކަށް އެކަނި ރިޔާސީ އިންތިޚާބެއް ކާމިޔާބު ނުކުރެވޭނެ. ގިނަ ޕާޓީތަކެއް އެކުވެގެން ނޫން ގޮތަކަށް އެކަން ނުކުރެވޭނެ. އަޅުގަނޑަށް ޔަގީންކަން އެބައޮތް ކޯލިޝަނަކާ އެކީގަ، އެމްޑީޕީ އިސްވެ އޮވެ ބަޔަކާ އެކީގަ ނިކުމެ 2023 އަޅުގަނޑަށް ކާމިޔާބު ކުރެވޭނެ. އެއީ އެމްޑީޕީއަށް އެކަންޏެއް ނުވާނެ. އެހެންމާ ޕާޓީގެ ކޮންގްރެސުން ނިންމާނީ ކެންޑިޑޭޓަށް. އަޅުގަނޑު ދިނީ ޔަގީންކަމަކީ އަޅުގަނޑަށް ކާމިޔާބު ކުރެވޭނެ ކަމުގެ ޔަގީންކަން އޮތް ވާހަކަ ރިޔާސީ އިންތިހާބު 2023.